আমার কথা কে বিশ্বাস করবো? দিলে তারার কথা যদি আপনারা নেন, তা আমার কথা কে বিশ্বাস করবো? আমি কি, আমার কথা কে আপনারা বিশ্বাস করেন না? আমি কি চাইমু আমার জামাই মাইরা লাইতে? আমি কি চাইমু? আমারে কন, আমারে মারধর করছে, আমি আমার মা বাবার সাথে গেছি। কাম করি আর চাচা আনতে না আসুন, দেখুন আমার বাতিজা বাইরে থাকি আর একটা রুম ক্লিয়ার করতাম। কইছে, "মামা, তে আমিও তোমার মাটি সাটি অনো ঘরো থাকি যাই।" ও হে ও রাইত থাকছে অনো। আমার মেয়েরে প্রত্যেক দিনই মানে মারে। আরেকবারও নিছি নিয়া বুঝছইন নি, আটক করছি। এখানে গিয়া বুঝছইন নি মানে ওই যে আমার বইন একটা, এ যা বিষ খাইতো 5 লাখ তো মানে আমার দরজার মাঝে যায়। তখন তারে 7 দিন আমি ঘরো রাখিয়া তার মা বাইরে বড় বাইরে নেওয়াইছি, নেওয়াইয়া তার বাদে আবার তুলি দিয়া দিছি। কইছে কিতা মানে আর ইলাখান করতো না। এখন হে প্রত্যেক দিন মানে এ মোবাইলর মাঝে জুয়া খেলায়, মোবাইলো আছে, জুয়া খেলা বুঝছইন নি। এখন জুয়া খেলায়, তাই কয় কিতা মানে মোবাইলো জুয়া খেলাইতে পারতো না, মানে তুমি মোবাইলো জুয়া খেলাইও না, দরকার লাগে মানে আমি কষ্ট করিয়া খাইমু, তবু মানে আমি বালা মতো চলতাম, কারণ তোমারে পুলিশে কোনদিন ধরিয়া নিবো গা বা কোনদিন মানে কোন বিপদ থাকবো মানে আমি টেকা দিনে ছুটাই আনতাম পারতাম না। তখন তাইরে মারধর করে। তখন পরশু দিন রাত্রে বুঝছইন নি কেন মার যখন চলের, তখন লগর ঘরর বেটিয়ে বুঝছইন নি মানে আমারে ফোন দিছে, দিয়া কর যে বলে, "আফা, ওলাখান ওলাখান ঘটনা মানে তোমার ফুরিরে মারিলার।" তখন যখন শুনছি বলে মারিলার, তখন আমি আইছি। আইয়া দেখি কিতা কেন লাইজ্জার মানুষ দল হইছে। এই আপনাদের মারিয়া তারে টেকা দিত, মার্ডার করে দিবা, এই বহুত কিছু করিয়া গেছো। না, না, আপনি মিথ্যা কথা বলবেন না। এখন আমার প্রশ্ন হইল গিয়া, তোমার আন্টি, তাই নিতে পরশুদিন আমারে গিয়া হুমকি দিছে। তাইর ভাইয়ে, ও ভাইয়ে হুমকি দিয়া আমারে উঠিয়া কইছে বলে তো তোমার ফুয়া, ফুয়া না। পরশুদিন তোমার কিতা কইছে? কইছে আমার ফুয়ার বিচার চাই। আমি কইছি, "তোমরা বিচার করো, আমি।" ও, আমার ফুতর বউ ও। আমারে কইছে, ফুয়া গিয়া কইছে, ফুতর সম্বন্ধীকে কইছে, বিচার চাই। আমি বিচার কইছি, আইয়া আজকে করি দিমু বিকালে। ও আওয়ার আগে আমার ফুয়া নাই। আমি সুস্থ বিচার চাই, আর কিছু চাই না। আত্মহত্যা করছে নি না মারা হইছে? আমি, আমার এরা আত্মহত্যা করতো না, আমার ফুয়া এই ধরনের ফুয়া নায়। মারিয়া লটকানি হইছে লাগবো। মারিয়া নি লটকানি হইছে আমার ফুয়া। জি অয়। আমি সুস্থ বিচার চাই, তারেক জিয়ার গেছে সুস্থ বিচার চাই। বউর লগে সমস্যা কিতা আছলো? বউর লগে সব সময় সমস্যা, আমি 3 লাখ টেকা দিতাম আর না, আমারে তাই তাই হুমকি দেয় সব সময়। ও, আপনার বাড়ি কোন জায়গা? আমার বাড়ি জকিগঞ্জ বিরশ্রী ইউনিয়ন। বিরশ্রী ইউনিয়ন, বাড়ি, ফুয়ার নাম কিতা? মারা গেছে? আমার, যে মারা গেছে, ফুয়ার নাম তুহিন। বিয়া কতদিন আগে হইছে তার? বিয়া 5 মাস হইছে। 5 মাস হইছে। বউর লগে সমস্যা নেই? বউর লগে সব সময় সমস্যা। একটু, একটু আপু, একটু। আসলে কি হইছে? আপনার বিরুদ্ধে তো অভিযোগ, আপনি বুঝেন স্বামী, আপনার কারণে স্বামী মারা গেছে। জি না, জি না, জি না, জি না, আমার লাইগে মারছে না, এখানে মারছে, আমি জানি না। আপনার উপরে যে অভিযোগ দেওয়া আপনার উপরে বলেন, আপনি স্বামী মারছেন। আমার কথা কে বিশ্বাস করবো? দিলে তারার কথা যদি আপনারা নেন, তা আমার কথা কে বিশ্বাস করবো? আমি কি, আমার কথা কে আপনারা বিশ্বাস করেন না? আমি কি চাইমু আমার জামাই মাইরা লাইতে? আমি কি চাইমু? আমারে কন, আমারে মারধর করছে, আমি আমার মা বাবার সাথে গেছি। ও রুমে কি করে, আমি কেমনে কইমু? আপনারা কন, উপরশহর থেকে মজুমদার খবর জানবো আমি? ওর কাছে ফোন নাই, ওর কাছে ফোন নাই, আমি কিভাবে জানবো? ওর ভাই আমারে মারতেছে, ওর মা আমারে মারতেছে। আমি আমার বাপের বাড়ি আছি। বাপের বাড়ি ছিলেন? জি, আমি সকালে জানি আইছি। এই ও জানার, ওই তো জানার পরে আমি আইছি।